adap abirta along pen kadokave aphan tame adap keme akardom nangpajir-iklo. Tangte pini adap abirta arju-ik tha. Karlitang Bidya Sing Teron aphan apran karmudet abangphu raikom saikhi arideng kachingnang. Diphu Police Station kaparlo Dikreng Langso ahavar Karbi People Hall adunghet along kedamtang Arkoi niphai phli arni Karlitang Bidya Sing Teron aphan ahem along amat apran armut kangdetlo. Karlitang Bidya Sing Teron PHE along SO retired tang abangphulo. Karlitang Bidya Sing Teron aphan apran karmudet aphan nep ingnangsi sodak kangsai pinangji pu ahem asor atum pen kehangpon atengsi Diphu raikom saikhi atum penta kiri katarlip asai dengponlo. Lapen laso alam ke aphuthak pen inut Rupsing Terang Dokmoka asor aphan Diphu raikom saikhi atum pen nep ingnangpon longlo. Karlitang Bidya Sing Teron along tangka kachelong nangji 75,000 atangka chehang damlo. Lapuson apor ahut lam chedanbom amat menmen chetengkhengdut amat Karlitang Bidya Sing Teron aphan aphu along kero ajok apran damjuilo. Karlitang Bidya Sing Teron pen aphrang penta chingkiver lapen hem han an ketun ahem anta kimpi damlang. Bonta non aphi kopi koson lone laso adak menmen aning kithi pen chetengkhengdut ajok Karlitang Bidya Sing Teron abang apran damjuilo pusi Rupsing Terang pen chethanpon. কি হয়, মৰ্ণিং আহিছে। যদি পইচাটো নাপায়, পায়, যি হ'লে হ'ব, পাকঘৰটো হোৱা নাই। একটা একটাহে বান্ধি দিছে। পাকঘৰটো মানে, ৰাতিটো কথা পাতিছেতো। পাকঘৰটো কমপ্লিট কৰি দিম তেৰাং দা বুলি কৈছে। পিছত পাকঘৰ কমপ্লিট কৰা নাই, কাজিয়া হৈছে আৰু। মোৰ ফালৰ কমচে কম এৰিব লাগিছিলে সঁচাকে। মোৰতো এতিয়াতো একদম এইটো কৰিছিল ন? এইটো মাৰিছিলে আপুনি? সেইকাৰণে এই কি কয়, এই বস্তুটো আমি চিজ কৰি দিলে। হা, আপোনালোক আছে, আপোনালোকৰ হেৰিয়ত এই বস্তু তেওঁ মাৰিছে বুলি কৈছে। হা, এইটো এই কাঠডালে মাৰিছে বুলি কৈছে। এইটো আমি চিজ কৰি লৈ যাব লাগিব এতিয়া। ঠিক আছে? তো আপোনালোকৰ সন্মুখতে আমি চিজ কৰি লৈ যাম। Karlitang Bidya Sing Teron aphan apran karmudet along kacherapdun do-an aphan nep ingnangsi sodak kangsai pivek nangji pusi Karlitang Bidya Sing Teron ahem asor atum pen kehangpon. ঘটনাটো এই জানুৱাৰী 4 তাৰিখৰ ঘটনা। হয়। আজি যিটো আহিব লাগে, সেইটো পুলিচে কি বুলি ক'ব এইটো? Murder. Culprit. Culprit. Police আহি গ'ল। আমিও আহিছোঁ। কিয়, কেতিয়াৰ ঘটনা এইটো? কেনেকে হ'ল? ঘটনাটো ক'লো মই আগতে, জানুৱাৰী 4 তাৰিখে হৈছিলে। তাৰপিছত ইমান দিনটো ইনভেষ্টিগেশ্যন চলি আছিলে। তাৰপিছত মানুহ যিটো মাৰ্ডাৰ কৰিছে, সেই মানুহটো পালে বুলি পেলাই থানাত মাতিছে মোক। থানাত আহিছোঁ মই। থানাৰ পৰা আকৌ ইয়ালৈ এইবিলাক, এই যে কি কয় সেইটো? ইনভেষ্টিগেশ্যন। ইনভেষ্টিগেশ্যন ক'ব নে কি ক'ব সেইটো, সেইটো কাৰণে চবেই আহিছে থানাৰ পৰা। কিয় মাৰিলে আপুনি? কিবা গম, সন্দেহ আছে নেকি? নাই, সন্দেহ মই একো ক'ব নোৱাৰোঁ। বেলেগ বেলেগ থাকোঁ আমি। মই থাকোঁ ৰংখেলাত, মানে ৰংচিটিম, আৰু এখেতে থাকে ইয়াত। অকলে বুলি পাই পেলাই সেই মানুহজনে এনেকে কৰিব লাগে না, ইমান বয়সস্থ মানুহ। যোনে মৰিলে তেখেত আপোনাৰ কি লাগে? হাজবেণ্ড। নাম কি? বিদ্যা সিং তেৰণ। বিদ্যা সিং তেৰণ। আৰু যোনে মাৰিছে বুলি কিবা কৰিছে আৰক্ষীয়ে, তেখেতক চিনি পায় নেকি আগৰ পৰা? নাই পোৱা, মই আজিহে দেখিলোঁ। কিবা কিহৰ কেছটো, কিবা টকা পইচা তেনেকে বুলি শুনা গৈছে? নিজে কৈছে, ধাৰ লৈছে মোৰ পৰা, 85,000 লৈছে, ঘূৰাব পৰা নাই। সেইকাৰণে মই মানে পইচা খুজিবলৈ আহিলোঁ। তো পইচা খুজিবলৈ অহাটো ৰাতিপুৱা লাগে নেকি? 6 বাজি আহিছে বোলে। ৰাতিপুৱা ইমান সোনকালেতো পইচা বিচাৰিবলৈতো নাহে নহয়। এইটো বহুত মিছা কথা। সেইকাৰণে যিটো কৈছে মই শুনি আছোঁ, যিটো সি পুলিচৰ আগত কৈছে, সেইটো চব মিছা কথা। মই নামানো সেইটো। মোৰ মানে জাষ্টিচ লাগে। হয়, যিজনে মাৰিছে বুলি কৈছে, তেখেতৰ নাম কি? ক'লে, পুলিচে ক'লে ৰূপসিং তেৰণ। ৰূপসিং তেৰণ। আপুনি কি লাগে? তেৰণ নহয়, তেৰাং। এইটো সৰু ল'ৰা। আপোনাৰ দেউতাৰ হত্যা হৈছে। হয়। সেই বিষয়ে আপুনি কি ক'ব? মানে কি ক'ব? জাষ্টিচ লাগে। ন্যায় লাগে আৰু আমাক। আৰু যেনেকা সি ষ্টেটমেণ্ট দি আছে কালপ্ৰিটে, এইটো মই মিছা বুলিয়ে ক'ম। কাৰণ আমি ভবা মতে সত্য নহয়। সি ক'লে সি খুৰী দি মাৰিছে। আৰু আমি যোনটো আমি মানে ৰিপৰ্টটো পাইছোঁ, সেইটো মাথাত মাৰিছে, কিবা জোঙা বস্তু দি, কিবা নাইফ পৰা দুইবাৰ এটেক কৰিছে। আৰু সি কৈছে কি নিজৰ প্ৰাণটো মানে চেল্ফ ডিফেন্স বুলি কৈছে সি। চেল্ফ ডিফেন্স মানে এই বুঢ়া হাততো একো নাই নহ'লে। আৰু 6 বাজি ইমান ৰাতিপুৱা এইখিনি সি পইচা চইচা খুজিবলৈ দৰকাৰো নাই না। ইমান এইটো ৰাতিপুৱাতো পইচা ক'ত বিচাৰিবলৈ বিচাৰিব? বুলি নহয়, সেইটো এইটোতো হত্যা মানে কৰিবলৈহে আহিছে। প্ৰি প্লেন মানে মাৰ্ডাৰ কৰিবলৈ আহিছিলে এইটো। কিহৰ কাৰণে এইটো মাৰ্ডাৰৰ কথাটো ওলাল? এইটো মাৰ্ডাৰটো মই ভবা মতে তাক কোনোবাই পঠাইছে নেকি? তেনেকেই লাগিছে। অ, মানে তাৰ ছেকেণ্ড ৱাইফো মানে বহুত ঘটনা আছে বুলি বহুত শুনিলোঁ, বেলেগ বেলেগৰ মুখৰ পৰা শুনিলোঁ যে যদি এইটো বুঢ়া কাৰণে এনেকা নকৰিলে আমি আমাৰ কামবিলাক নচলিব, কিবা কিবি এনেকা শুনিছোঁ। মাৰা মানুহজনৰ নাম কি কৈছিলে? এই ৰূপসিং তেৰাং বোলে। ক'ত থাকে? এই দকমুকা বুলি নাজানো শুনিছোঁ। নহয়, এইবিলাক আমি। অ, দকমুকা বুলি শুনিছোঁ। আপোনাৰ দেউতাৰ লগত একেলগে চিনাকি নেকি আগৰ পৰা? নাই। একো গম নাপাওঁ না। চিনাকি নহয়। এতিয়া সি বনাইছে। যাক, যোনে তাক পঠাইছে, সিয়ে মানে কাহিনীটো বনাই কিনে যাক পঠাইছে আৰু। এতিয়া আৰক্ষীয়ে কি কৈছে? পুলিচে কি কৈছে? কি ক'ব, পুলিচে এতিয়ালৈকেতো কোৱাই নাই। মানে চলিয়ে আছে, প্ৰচেছিং আছে এতিয়া। হ'ব, ন্যায়টো লাগে আৰু আমাক। আপোনাৰ নাম? ভাৰত তেৰণ। অ, আপোনাৰ মাৰ নাম? মীনা ইংতিপি। অ। Rot ahem kachingkoi along Maharashtra Deputy Chief Minister Ajit Pawar apran kemodun. Pini Arkoi niphai 29 arni Mumbai pen kangjar arotso ahem menmen kaheno dak ajok Baramati malom klodamchok. Laso along apran kedam lake Maharashtra Deputy Chief Minister lapen Nationalist Congress Party, NCP, Chief Ajit Pawar pusi pangchekpon. Lapen ladak kadokave bangpho monit do. Cabin crew atum pen la kadokave ta adim aklong along amat pini niphai 29 arni porphai 8:45 malomsi apran damlaplo pusi Directorate General of Civil Aviation pen nangpachini. Alangli kedamtang Durmi arni penta Mumbai si do pen hadak Maharashtra Cabinet Committee along ta infrastructure amei tame chetongdunsi hadak Chief Minister Devendra Fadnavis penta chethan chimum ponlang. Laso ahuni keponang lake Zilla Parishad election rally kedunji pu ahutsi apran damnanglo. Alangli ke Maharashtra alongri along ajur kedingnei Deputy Chief Minister kekhitang abangphulo. Alangli batai throk minister kecho ladak akaprek kaprek government along pensi chodunlong abangphulo. 2019 aningkan abangke alangli NCP party pen che-osi BJP along nangchepa-okdunlo. Bureau Report, KAT News. Tangte pini adap abirta abangke kangton-iklo, kadokave tame dome thakme, kurvangthu.